โยมหลายคนอาจสิเคยได้ยินคำผญาอีสานนี่ ผาเห็นหน้ากันให้อ้างพรรษา หมาเห็นหน้ากันให้อ้างแก้ว แมวเห็นหน้ากันให้ฮ้องง่าว คนเห็นหน้ากันให้อ้างสารทุกข์สุขดิบ เป็นหยังคือว่าจั่งซั้น พระเห็นหน้ากันให้อ้างพรรษา อาตมานี่บางเทื่อก็ถืกอยู่ตลอด เห็นหน้ากันปั๊บถามโลดเด้ ท่านมาจากไส ท่านได้จักพรรษา เพื่อหยัง เพื่อสิได้ลำดับให้ถืกในการอยู่ในอารามแห่งนั้น หมาเห็นกันนี่อ้างแข้ว บัดทีนี้ คันหมาอีกตัวหนึ่งเห็นแข้วอีกตัวหนึ่งนี่ยาวใหญ่ เจ้าของก็สิย้านเด้ บัดทีนี้บ่กล้าสู้ สู้ไปก็เจ็บตัว แมวเห็นหน้ากันนี่ฮ้องง่าว แฮ่งฮ้องแฮงปานใด อีกตัวก็แฮ่งย้าน ก็คือการขู่กันล่ะว่าต่อไป คนเห็นหน้ากันนี่ถามโลดเด้ อ้างสารทุกข์สุขดิบ โอ้ย อยู่ดีสำบายบ่ ที่อาตมากล่าวมานี่มันก็เป็นธรรมดาของโลกของเฮา เจริญพร